মেরাজুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হন্নত্তুন অইল মেরাজ? মেরাজ কি দিনত অইয়ে না রাইতত অইয়ে? আল্লাহ হদ্দে, সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম মিনাল মাসজিদিল হারামি ইলাল মাসজিদিল আকসা। মেরাজকান রাতিয়ে অইয়ে। আচ্ছা, মাইনষে সফরত বারে দে রাতিয়ে না দিনত? দিনত। দিনত বাইর ন না? সফরত বারে দে, কিন্তু ইয়া নবীরে সফর গরাইয়ে দে রাতিয়ে না দিনত? রাতিয়ে। রাতিয়ে। তইলে ইয়ানর পিছনে হনো কারণ আছে? রাতিয়ে কা গরাইল, দিনত ন গরাইয়েরে? মাইনষে সফর সাধারণত গরে দে হন্তে? দিনে না রাইতে? রাতি। দিনত। এহন নবীরে সফর গরাইয়ে দে। মেরাজ তিন স্তরর। এক্কান অইলদে ইসরা। বাইতুল হারামত্তুন বাইতুল মুকাদ্দাসর নাম অইলদে ইসরা। বাইতুল মুকাদ্দাসত্তুন সিদরাতুল মুনতাহা ফইজ্জন্ত অইলদে উরুজ। সিদরাতুল মুনতাহাত্তুন লামকান যিয়ান দিদার ইলাহি, ইয়ানর নাম অইলদে মেরাজ। বড় গরি হন সুবহানাল্লাহ। রাতিয়ে কা গইল্লো? হদ্দে রাতিয়ে ইয়ান বেশি দামি জিনিস, এতাল্লাই। মাইনষে দিনর মইধ্যে ফইসা হামায়, রাতিয়ে বিশ্রাম গরে। রাতি কি গরে দে? দিনত? দুনিয়ার যা ঝামেলা যা আছে বেগ্গিন দিনত না রাইতত? ব্যবসা বাণিজ্য, লেনদেন, মুআমালাত, মুআশারাত, যত রকমর টেনশন, যা কিছু আছে বেগ্গিন দিনত না রাইতত? যেত্তে বিছানাত গেইয়ে গই, টেনশন বেগ্গিন গেইয়ে গই না ন যায়? ঘুম যেত্তে আস্তা গেইয়ে গই, বেগ্গিন গেইয়ে গই। স্বর্গীয় সুখ, স্বর্গীয় সুখ রাতি। এতাল্লাই আল্লাহ হদ্দে, হুয়াল্লাযী জাআলা লাকুমুল লাইলা লিবাসা। বড় গরি হন সুবহানাল্লাহ। সূরাতুল ফুরকানত আছে, আল্লাহ হদ্দে, সত্তা হুয়া তিনি সে যিনি তোমাদের জন্য রাইতরে কি বানাইয়ে? লেবাস বানাইয়ে, পোশাক বানাইয়ে। বড় গরি হন সুবহানাল্লাহ। মানুষর যেন লেবাসে শরীর ঢাকি রাখে, রাইতর আন্দিহিরে মানুষর সমস্ত আয়েব, দোষ, ত্রুটি, তাতা বেগ্গিন ঢাকি রাখে, মানুষরে শান্তি দে। বড় গরি হন সুবহানাল্লাহ। এতাল্লাই আল্লাহ রাইত বানাইয়ে। আল্লাহ হদ্দে, ইয়া আইয়ুহাল মুজাম্মিলু কুমিল লাইল। বড় গরি হন সুবহানাল্লাহ। আঁর নবী হম্বল মুড়াইয়েরে, হম্বল বেড়াই শুইয়ে যে, ইয়ান খোদাত্তে গম লাইগ্গে। ইয়া আইয়ুহাল মুজাম্মিলু কুমিল লাইল। মাহবুব, অনে রাতিয়ে রাইত জাগন। বড় গরি হন সুবহানাল্লাহ। রাতিয়ে জাগিয়েরে হার এবাদত গইত্তো কইয়ে দে? তইলে রাতি ইয়ান আল্লাহত্তে বেশি। এতাল্লাই আল্লাহ হদ্দে কুমিল লাইল, মাহবুব রাতি উঢন। রাইত। আল্লাহ হদ্দে ওয়া মিনাল লাইলি ফাতাহাজ্জাদ বিহি নাফিলাতাল লাক। আঁরার তাহাজ্জুদর নামাজ রাতিয়ে না দিনত? আবাতে? তাহাজ্জুদ কি ঘুম যাইয়েরে না ঘুম ন যাইয়েরে না ঘুম যাইয়েরে? ঘুম যাইয়েরে, যেত্তে চেতন অইয়ো, এত্তত্তুন তোঁয়াল্লা কি? তাহাজ্জুদ শুরু অইয়ে। তুঁই 12টা বাজে চেতন অইলেও তোঁয়াল্লা 12টা বাজে। 3টা বাজে চেতন অইলেও, তুঁই যদি এশারর নামাজ ফড়ি ঘুম যও, তইলে তুঁই 1টা বাজে চেতন অই যাইবা, ঠিক না? আর যদি ডিশ চাইতে চাইতে রাইতর 1টায় ঘুম যও, তইলে তো 9টায় আর চেতন অইতে ইত্যা ন, ঠিক আছে না নাই? ডিশ চাইয়ে মানুষ ইবা 9টায়ও চেতন, হান ঘুম তবে চোখ ফুরে যন ফরিবো। আর যিবা এশারর নামাজ ফড়ি খাওয়া দাওয়া গরি বা সারসংক্ষেপে ঘুম গেইয়ে গই, ইবা রাইতর 1টা, 1:30টা, 2টা বাইজ্জের, আস্তে আস্তে বিছানার মধ্যে খরট ইক্কেত্তুন ইক্কে উল্ডনত থাইবো। হদ্দে এত্তে উডি যও গই, তাহাজ্জুদর নামাজ ফড়ো। কিয়া? এত্তে আল্লাহ তোঁয়ারে ডাকে দে, বন্দা, উডি যা সোনা, কিয়া? আঁর রহমতর আশা লই উঠ, আঁর রহমত চা, আঁই ওয়াদা গইল্লাম মাফ গরি দিম। বড় গরি হন সুবহানাল্লাহ। ইয়ান রাইতত হয় দে না দিনত হয় দে? তো রাতি ইয়ান দামি, রাতি ইয়ান। এতাল্লাই নবীরে রাতিয়ে কি গরাইয়ে? নামাতে, এতাল্লাই নবীরে রাতিয়ে মেরাজ গরাইয়ে। ইন্না আনজালনাহু ফি লাইলাতিল কদর। আল্লাহ কোরআন নাজিল গইজ্জে যে হঁত্তে? কোরআন নাজিল গইজ্জে যে রাতিয়ে না দিনত? বলে বুঝো তো, কোরআনর মতো এত নিয়ামত, আল্লাহর কালামরে আল্লাহ নাজিল গইজ্জে দে রাইতত, এতাল্লা কালাম যারুন নাজিল গইজ্জে, মাহবুব নবীরে মেরাজ গরাইয়ে যে রাইতত। বড় গরি হন সুবহানাল্লাহ। কদরর রাইতত আল্লাহ কোরআন নাজিল গইজ্জে, বাস মেরাজর রাইতত যে রাতিয়ে খোদায় নবীরে দিদার দিয়ে, বড় গরি হন সুবহানাল্লাহ। কোরআন লইয়েরে জিবরিল আইস্যে হন রাতিয়ে? কদরর রাতিয়ে। আর মেরাজর রাতিয়ে খুদ জিবরিলরে লই মাহবুব নবীরে দুলহা বানাই 70,000 ফেরেশতা লই স্লোগান দি দি সিদরাতুল মুনতাহা পর্যন্ত পৌঁছছে। বড় গরি হন সুবহানাল্লাহ। রাইত। এতল্লা দিনর দে রাইত বেশ কম। রাতিয়ে নবীরে মেরাজ গরাইবাল্লাই আল্লাহ নির্বাচিত গইজ্জে রাইতখান। বড় গরি হন সুবহানাল্লাহ। হযরতে মুসা আলাইহিস সালামর ব্যাপারে আল্লাহ কোরআনে আজিমত হর, "وإذ وعدنا موسى 40 ليلة"। আল্লাহ মুসা আলাইহিস সালামর লই 40 রাইত কি গইজ্জে? ওয়াদা গইজ্জে। তো 40 রাইত ওয়াদা মানি আল্লাহ এই মুসা আলাইহিস সালাম তৌরাত ফাইবাল্লাই আল্লাহর পক্ষত্তুন 40 রাইত অপেক্ষা গইজ্জে। বড় গরি হন সুবহানাল্লাহ। রাইতুল্লাহ জান্নাতুল্লাহ সম্পর্ক। বড় গরি হন সুবহানাল্লাহ। আর এক্কানা বড় গরি হন না। জিবরিল আমিন বলে, ইবা নুজহাতুল মাজালিস নকল গরের, জিবরিল আমিন বলে জান্নাতত ঢুক্কি। وجد جبريل لمعة سوداء في الجنة، জান্নাত নুরানি মুনাওয়ার। এডে আতিক্কে উগ্গা হালা মিক্কে বিন্দু দেক্কি জান্নাতর ভিতরে। ইবা কি? মাছর চোগর ডইল্যা ধরো না, উগ্গা হালা মিক্কে জিনিস গিরি। হালা জিনিস তো এডে ন বানায়। হডে ভিতরে? فأخرجها، জান্নাতত্তুন বাইর গরি ফেলাইয়ে, জিনিস ইবা টানি লইয়েরে। বাইর গইজ্জে মাত্র আল্লাহ فخلق الليل منها الليل، আল্লাহ ওই ইয়ান দিয়েরে রাইত বানাইয়ে। বড় গরি হন সুবহানাল্লাহ। তইলে রাইতুল্লাহ হডে আল্লাহ সম্পর্ক? জান্নাতুল্লাহ। এতল্লাই নবীরে রাতিয়ে কি গরাইয়ে? মেরাজ গরাইয়ে। বড় গরি হন সুবহানাল্লাহ। এতল্লাই যারা জান্নাতি মানুষ, ইতারা রাতিয়ে ফঅল অই যায়গই। রাতিয়ে কে ফঅল অয়? হদে রাইতুল্লাহ হডে আল্লাহ সম্পর্ক। যারা জান্নাতত যাইন্যে বা ইতারা রাইতে ঘুম যাইত ন ফারে। রাইতে ইতারা ফাহারা দঅন ফরে, ফঅল অই যন ফরে ইয়ানল্লাই। আঁরা দিনত ফঅল অই যাইগই দি। আহলুল্লাহ অলে রাতিয়ে ফঅল অই যায়গই। বড় গরি হন সুবহানাল্লাহ। রাইতর দে দিন বেশ কম আছে না নাই? আছে না? এতল্লাই নবীরে কি গরাইয়ে? রাতিয়ে মেরাজ গরাইয়ে। নবীর বয়স হত অইতে 52 বছর প্লাস অইয়ে। বুখারীর বর্ণনা আছে দে, فرج عن سقف بيتي وأنا بمكة فنزل جبريل। হদে আঁই মক্কা নগরত আছিলাম, জিবরিল আঁর ঘর ছাত খুলি আঁর ঘরত গল্লি। বড় গরি হন সুবহানাল্লাহ। এই ছাত খুলিয়েরে, এ বুখারীর, فرج عن سقف بيتي وأنا بمكة। আঁই উম্মে হানির হুজরাত আছিলাম, উম্মে হানি বিনতে আবি তালেব, আবু তালেবর মাইয়্যা উম্মে হানি, আর রসুলর কি? ইবা অইলদে রসুল পাকর চাচতো বইন। উম্মে হানি কি? চাচতো বইন। আবু তালেব আছিল দে রসুল পাকর কি? চাচা। তো চাচার মাইয়্যা চাচতো বইন। আঁই উম্মে হানির হুজরাত আছিলাম। ইবা এক বর্ণনা, ইবা বুখারীর বর্ণনা, ইবা আছে। এবং মুসলিমর বর্ণনা আছে দে, عند البيت, আঁই বাইতুল্লাহর বারান্দাত আছিলাম, খানায়ে কাবার। দেখলাম দে, إذ سمعت قائلا يقول, আঁই শুরু অই দি, সেহানত সাদি হইন্যে হর, বক্তব্য দইন্যে বক্তব্য দের কি? এই أحد الثلاثة بين الرجلين। হদে দুইজনর মাঝখানে শুরু অইয়ে যে তিনজন, ইবাই ইবারে নিবাল্লা আইস্যে। বড় গরি হন সুবহানাল্লাহ। দুইজনর মাঝখানে যিবা শুই, যিবা আছে ইবারে নিবাল্লাই। হদে দুইজনর মাঝখানে এক এক বর্ণনা আছে দে, এক ডাগদি হযরতে তালহা আছিল, আর এক ডাগদি হযরতে আমির হামজা রাদিয়াল্লাহু তাআলা আনহুমা, তারা দুনোজন আছিল, মাঝখানে নবী আছিল। বড় গরি হন সুবহানাল্লাহ। তো ইতা ফেরেশতা অলে হদিয়া ওই দুইজনর মাঝখানে যিবা আছে, ইবারে নিবাল্লাই আল্লাহ ফাটাইয়ে দে। বড় গরি হন সুবহানাল্লাহ। আরেক বর্ণনা আছে দে, بين أنا في الحجر। আঁই হাজারে আসওয়াদ যিয়ত আছে, ইয়ত ডাগত আসওয়াদ বরাবর আঁই এন্দি শুরু অই, বড় গরি হন সুবহানাল্লাহ, ইয়ত আছিলাম। আরেক বর্ণনা আছে في الحطيم, হাতিমে কাবা। ওই যিয়ানদি কাবার বেঁকা গরি দি মাইনষে নমাজ ফরে দুই রাকাত, ইয়ান কাবার অংশ, আঁই ইয়ত আছিলাম। মানে বর্ণনা যা আছে বেগ্গিনি মিলি বুঝা যায় দে মক্কা নগরত আছিল। বড় গরি হন সুবহানাল্লাহ। উম্মে হানির হুজরা ইয়ান একবারে কাবার লয় লাগাইন্যে। কাবার দরজা বউত আছে, বাবু উম্মে হানি নামক এক্কান দরজা আছে আল্লাহর ঘরর হেরামত গল্লে বেল্লাই। এই কিয়া? হদে উম্মে হানির হুজরা একদম কাবার লয় লাগাইন্যে আছিল। বড় গরি হন সুবহানাল্লাহ। তইলে বেক বর্ণনায় বুঝা যার দে, আঁর নবী হডে আছিল? মক্কাত আছিল। হডে আছিল? হেরামর আশেপাশে আছিল। হাজারে আসওয়াদ অইলে হেরাম, হাতিমে কাবা অইলে হেরাম, বাইতুল্লাহ সেহেন অইলে হেরাম, উম্মে হানির হুজরা অইলে হেরাম। যা হোক, আঁই এডে আছিলাম, আঁরেত্তুন লই জিবরিলে মায়ে জমজমর কুফুর ফারত লই গেল। বড় গরি হন সুবহানাল্লাহ। ففرج صدري, আঁর সিনারে খুলি ফেলাইল, বড় গরি হন সুবহানাল্লাহ। এই ففرج صدري ইবা বুখারীর বর্ণনা। মুসলিমর বর্ণনা অইলদে, فشرح صدري إلى كذا وكذا। আর জিবরিলে আঁর ইয়ত্তুন ইয়ান ফইয্যন্ত, এইল্লা গরি নবী দেহা দিয়ে। فشرح صدري إلى كذا وكذا। আঁর সিনে পাকরে খুলি ফেলাইল। ইয়ত্তুন এই ফইয্যন্ত অপারেশন গইজ্যে নবীর। কলব খুইল্যে, খুলিয়েরে فغسله بماء زمزم, জমজমর ফানি দি নবীর কলব মুবারকরে ধুইয়্যে। جاء بطست من ذهب, স্বর্ণর এক্কান কি ইন্নি? থালি ইন্নি। ممتلئا حكمة وإيمانا, ইয়ানর ভুতরে হেকমত আর ইমানর মূল নূর দি ভরপুর গরি। فغرزه في صدري, এগিন বেগ্গিন আঁর সিনার ভুতর ঢালি দি, ثم أطبقه, তারপর আঁর সিনারে বন্ধ গরি দিয়ে। বড় গরি হন সুবহানাল্লাহ। কিয়া? ওই জগৎ ইয়ানর ইয়ান কি আছে? বেশ কম। এডে যাইবাল্লাই যেতাক্কিন লাগে বেগ্গিন দি আল্লাহ ভরপুর গরি দিয়ে, বড় গরি হন সুবহানাল্লাহ। তো এগিন মেরাজর দলিল, এগিন বেগ্গিন কি মেরাজর দলিল। হদুনে ন মানে দে আছে না নাই? হদে স্বপ্ন দেইয়্যে দে। কি দেইয়্যে দে? স্বপ্ন অইলে তো আর এতাইন খুঁজি আছে নাকি? আরবি অলে প্রতিবাদ গইজ্যে দে কি স্বপ্নত হইয়্যে দে না বাস্তব হইয়্যে দে? কেন মাতে? ইতারা হদে বাইতুল হারামত্তুন বাইতুল মুকাদ্দাসত যাইতে লাগে দে 1 মাস। যাইতে লাগে দে? আইস্তে লাগে দে? হ মাস অইয়্যে? তো 2 মাস যাইতে আর আইস্তে লাগে। রাইতর কিছু অংশ বলে এনে, এই গোডা আসমান আর জমিন জগৎ। আর কিন্তু আঁরা ন জানি, হইত ফাইত্তাম ন, অন্তত দুনিয়ার ব্যাপারে বাইতুল হারামত্তুন বাইতুল মুকাদ্দাসত যাইতে 1 মাস, আইস্তে 1 মাস লাগে। ইয়ান কেনে সফর গইল্লো, ইয়ান আঁরার বুঝন ন আইয়ের। এগিন বেগ্গিন মিছা কথা, মিছা কথা। ইতারা প্রতিবাদ গইজ্যে দে, বাস্তব হইয়্যে দে না স্বপ্ন হইয়্যে দে? স্বপ্নত হইলে খুঁজি আছে না? ও, স্বপ্ন যাইত্তারে। স্বপ্ন মানি বুঝো? মানুষ দুয়ো দুই সিটি, তনরা বিদেশত আছন দে, এক কুমারে এক রুমত কয়েকজন ন থাকো না, এক শরীর মধ্যে উগ্গা রইয়্যে, আর শরীর আর উগ্গা রইয়্যে, এক শরীর মধ্যে উগ্গা লাগে দে, হা, এবার বেহেস্তর বাগানত ঘুরের, আছে না নাই? ইবা এডে ঘুমর মধ্যে আঁসের, হটহটার, খুশি অইয়্যে, কিয়া? ইয়ান কি দেখার দে? আর উগ্গা সাথী ঘুমর অর্ধেক থাকি হু গরি কান্দি টিকিরি, হদে আঁর গলা চিবি ধইজ্যে। কি ধইজ্যে? স্বপ্নত হঅ না। একই মানুষ, একই ঘরত, একই রুমত, উগ্গার হালত এক্কান, আর উগ্গার হালত, উগ্গারে হনে আবে হঅর আর আবে দুঁরের, আর উগ্গা বেহেস্তর বাগানত যাইয়েরে কুমারী নারী অলর আনন্দ গরের, দুয়ো দুই জাগা। কিন্তু দনোয়ান কি? দূর স্বপ্ন হঅ না, দনোয়ান কি? কি? তো নবীর গান স্বপ্ন অইলে তো এডে হনে হজিয়ে? হনে কি হজিয়ে? ইয়ান বাস্তব আছিল দে। মুসলমান নামধারী মুরতাদ অই গিয়ে, কাফের অলে ইয়ানর বিরোধিতা গইজ্যে, নবীরে ফঅল হইয়্যে, বড় গরি হন, নাউজুবিল্লাহ। আর কেন বড় গরি হন না? বাস্তব না অবাস্তব? সত্য না না? সশরীরে না স্বপ্নর মাধ্যমে? বড় গরি হন, সুবহানাল্লাহ। আল্লাহ পাক নবীর আজমত বুঝিবার তৌফিক দান গরক, আমিন। এডেত্তুন আঁর নবীর এক্কান কলব মোবারক বাইর গইজ্যে, জাগা এক্কানত্তুন সামান্য অংশ কাডি ফেলাইয়্যে। علقة سوداء, হালা এক্কান রক্ত জমি গেলি, মরি গেলি এক্কান জ্ঞান আছে না, এই রক্ত টানা ন বইয়ে না, নবীর কলব মোবারকত্তুন এই জিনিসখান কাডি লই, সিরতে হালবিয়াত নকল গরে দে, هذا حظ الشيطان منك يا حبيب الرحمن। জিবরিলে হঅ দে, ইয়ান এ জাগা ইয়ান দি শয়তানে ধুকা দে দে, কলবত উডে দে, ইয়ান অনত্তুন হাডিয়েরে লই ফেলাইলাম, বড় গরি হন, সুবহানাল্লাহ। নবীরে দিল, আবার লইল কিয়া, হদে লইয়ে দে ইয়ান এক্কান কারণ আছে, ন দিলে তো ইয়ান আবদাইন নিবো। আল্লাহ হদে الرحمن علم ال خلق ال, এ خلق الإنسان ত সমস্ত মুফাসসিরিনে কেরাম অলে হদে ইনসান মানি أراد بالإنسان محمد صلى الله عليه وسلم। ইয়ান ইনসান মানি মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইনসানে কামেল, পরিপূর্ণ মানুষ আছিল দে আঁর নবী। বড় গরি হন সুবহানাল্লাহ। হাট্টি দেখিলে হদে ইয়ান নবীর শান। বড় গরি হন সুবহানাল্লাহ। ইয়ান উদ্দো লইয়েরে ন নে দে আল্লাহর দরবারত কিয়া, আল্লাহর একাকিত্বর মাহবুবুল্লাহ দিদার গরিবো, বাস ইয়ান কাডি ফেলাই দো। বুখারীর বর্ণনা উনন। إني لا أنظر إلى شياطين الإنس والجن قد فروا من عمر। আঁর উমররে দেইলি, আঁর উমররে দেইলি শয়তান, শুধু মানুষ শয়তান ন, জিন শয়তানও, আঁর উমররে দেইলি ফালাই দুঁরে। তইলে উমররে ধুকা দন তো দূরর কথা, উমররে দেইলি হনে ডরায়? জিন শয়তানর দের। তে যিবা খবিস আছে, ইবলিস আছে, ইবা অইলদে من الجنة, ইবা জিন শয়তান। তে জিন শয়তান, আঁই দেইলাম দে আঁর উমররে দেইলি ডরায়। ভয় গরে। وفي رواية إن الشيطان ليخاف أو قد فروا منك يا عمر। যদি ওমররে দেইলে শয়তানে ডরায়। ওমর কি নবী না গোলামুন নবী? ন মাতে? সোজা কথা তো। ওমর কি নবী না গোলামুন নবী? তো গোলামে নবীরে যদি শয়তানে ডরায়, নবীরে তার ইয়ান হাডি ন ফাইলে যদি ধুকা দিতো হইলেও, ইমান থাইবো বুলি মনে হন না যে, না ধাই যাইবো গই, এনে ইমানর বারান্দাও তো থাইকতো না। আল্লাহ পাক আঁরারে কবুল গরক, আমিন। নবীর আজমত বুঝিবার আল্লাহ আঁরারে তৌফিক দান গরক, আমিন হঅ না।